ও মনি। জি চাচাজি। আমরার উচিত আছিল না এয়ারপোর্ট যাওয়ার? আপনারে তো কইলাম, আমি গাড়ি রাখিছি, গাড়ির ড্রাইভাররে কইছি, বাদে না আপনে কইলা ভাইসাবে না করছে। আচ্ছা, ইতা বাদ দে। বলে বাড়িত গিয়া তো চিল্লাইবো, গেলাম না কেনে। আচ্ছা, বৌমা কই? তাইন তো রন্ধন কামে নিয়োজিত। চাচাজি, ডাক দিতাম নি তানরে? না, না, সব আইটেম রানরা তো। কতদিন আবার ফুয়াগু লন্ডন থাকি বাড়িত আর। ইয়া আল্লাহ, চাচাজি, ইতা বিষয় লইয়া চিন্তা করা লাগতো না, ইতা তুলনা একলা সামলাইতে পারবো। আসসালামু আলাইকুম আব্বা, ভালা আছেন? ওয়ালাইকুম আসসালাম। তো আমার ফুয়া, ভালা আছেন? ওই, ফুয়ার বউ দেখি আইছে। এরা তুলনা। জি। বাবা, তাড়াতাড়ি আও, ভাই, ভাবি আইছে। আও, আও, ভালা আছেন? আসসালামু আলাইকুম ভাই। ভালা আছেন নি ভাইসাব? ওই, ভালা গো। বইন, তুমি ভালা আছো নি? ওই যে, ওই যে, হরো, হরো, ধরিও না, ধরিও না। তোমার আত বড়াইল, গন্ধ করের আত থাকি। গন্ধ নায়। আমি তো আসলে রান্দাত আছলাম না নি তুমরার লাগি। লাকড়ির চুলাত রান্ধি তো বইন, ও মনে হয় গন্ধ করের। তুমরা তো লন্ডন থাকো, ইতা গন্ধ বুঝতায় নায়। বুঝছি, বুঝছি। ওই গো মাই, তুমরা আইরায় হুনিয়া নানি, আমার ভাতিজার বউয়ে রাইত থাকিয়া এরে রান্ধের, বুঝছো নি? এখন পর্যন্ত নাস্তাও করছে না। চাচাজি রে বা, ইতা ইনো না মাতিয়া, ভাইসাবরে আর ভাবিরে লইয়া ঘরো আইন। তারারে আগে চা নাস্তা খাওয়াই। এ মনাই, তোর বউ লইয়া কুন সময় আইলে? আব্বা, আমরা আইরাম দেখিয়া তারারে আনছো না কিতা? বুঝো না নি, ঘরো তো কত কাম, আব্বা ইতা একলা কাবার দিবা কিলা? হউ দেখো বেটি, এক ভাই আইছে না আইছে, আরক ভাইর লগে ঢং আরম্ভ করি দিছে। চাচাজি, অইবো না নি, কতদিন বাদে কিমান দুইও ভাইর দেখা। আচ্ছা ভাইসাব, ঘরো আউক্কা, আমি খানি দেই আপনারার। আয়। ওই, এখন তো জার্নি করি আইছেন, যাউক্কা, ঘরো যাউক্কা। ওই, আইও, আইও, তার রানবো রে, হ্যাঁ? আমি নিমু, যাউক্কা, যাউক্কা, যাউক্কা। দৌড়া, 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 দৌড়া। এই, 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 কি হবে, কি হবে? না বে, না বে, মতই ভাই। কুন্তা নায়, ও যেন দেখরাম আগে মানষে উবাইয়া কিলা মুতে। ও, দেখ রে। এই, খবর জানোস নি? কিতা খবর? তোর বইনের বানু লন্ডন তনে আইছইন দেশো বে। তুমরা তনে লালে লাল রে, আব্দুল্লাহ। মতই ভাই, ইতা কিতা কস বে, হাছাউ নি? ও যে নমসুল ভাই, এইন নি? বুরবকের বুরবক, ধুর। নামটা ক্লিয়ার করি কইতে পারস না নি, নজরুল ভাই, কটাই মিয়ার ফুয়া বে। এখন রে ভাই, তোর ললিপপর অভাব অইতো না, প্যাকেট পা প্যাকেট আইবো আর মুখো ওলা গিলবে তুই, বুঝছস নি? লালে লাল। না রে মতই ভাই, ইলা যাইতাম না, ইলা যদি যাই না নি, তে আমার আফায় দেখলে মারবো। এই পাগলের পাগল, তুই একলা যাইতে কেনে? তোর মা আর বইনরে লগে লইয়া যা, তারাও দেখিয়া উখিয়া আইলা, ফাঁকাইয়া আইলা, বুঝছস নি? তারারে ললিপপ দিব নি? আইছা, যদি না তারারে ললিপপ দেয়, তে পপে নানি ললিপপ খায় না, তা আমি তার কোন মারি দিমু। দূর পাগল, তারারে ললিপপ দিত কেনে? তোর মারে দিব শাড়ি, আর যেন পপি আছে, পপিরে সোনা, গয়না, মোবাইলও দিতে পারে, বুঝছস নি কিতা? ইয়াল্লা রে মতই ভাই, তুই তো আমারে ই খবর কইয়া বউত বড় হেল্প করছস, তোরে নানি অসহ্য ধন্যবাদ। তুই আর মোরে অসহ্য ধন্যবাদ দেওয়া লাগতো নায়, আমার সহ্য আছে, বুঝছস নি? আমি যে খবরটা কইছি, দেখিস, কেউরে কইস না রে ভাই আফজল। আইছা, কেউরে কইতাম না। এ মতই ভাই, মাইজিরেও কইতাম না নি। আর তোর মাইজিরে কইছে, মাইজিরে কইতে না কেনে? মারে না কইলে কারে কইতে, ক চাই আমারে, হ্যাঁ? আইছা, আইছা, মাইজিরে, আইছা, তুই যা গি, আমি দেখি মানষে অনো উবাইয়া মুতে কিলান, অখানতা ট্রাই করিলাই। দূর, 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 দূর। উবাইয়া পেশাব করতে পারে নি। বাড়িত মুতবে, বুঝছো? বেদ্দবি না, বেদ্দবি না। আচ্ছা, আর তোরা কেউ দেখিলিবা, আমি দেখছি, আচ্ছা, যা, ঠিক আছে, আমি বালা দেখছি। আইছা, আইছা। যদি না আর কেউ দেখে। আইছা, খালি মাইজিরে কইমু। ওরে বাবা রে, খালি তোর মারে না কইলে কারে কইতে, দুনিয়াত কে আছে এই মা ছাড়া? আচ্ছা, মারে কইতে না। যা, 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 বেশি অসুবিধা নাই। না, কোনো সমস্যা নাই। তুমি যাওগি কষ্ট করি বাড়িত, যা, ডেলিভারি দিলে। আচ্ছা, আচ্ছা। শুনো, মাই, মাই, মাই। বুঝছো নি বেটা, গাঁও দেশর অবস্থা বেশ ভালা নায়। যদি বারো, তে খুব খেয়ালে চলিও। দরকার পড়তো নায় আব্বা, আমরা মাত্র 2 সপ্তার লাগি আইছি। এরে, আব্বারে জিকাও তে, তুমারে যে কইছলাম জিকাইতায়। কিতা কইন বেটা বৌমায়? কুনু সমস্যা নি? সমস্যা কিচ্ছু নাই আব্বা, কইরাম খেতর জাগা ইগুন এমনে ফালাইলি। এমনে ফালাইলি তো কেনে বেটা? খেতর জাগা তো খেতর, আর তুমারে তো প্রতি বছর জানাই কত টেকার ফসল অইছে, কত টেকা লাভ অইলো, কত টেকা লস অইলো। এনে তো জানাই বাবায়, সব সময় তো জানাই। তে আব্বা, ইতা ফসলি জাগার খেত করে কে? কেনে বেটি, আমার মনাই, হেউ তো মানুষ লাগাইয়া খাটায় ফলায়, বুঝছো নি? হেউ টেকা পয়সা নিয়া ব্যাংকত থয়। আব্বা, কইছলাম যে ইয়ার চাচা একজনে তো খেত করইন, ইবার সকল জাগা তারারে দিলাইলাম নে। কেনে বেটা? নিজর মানুষ থাকতে অত দূরর মানষরে নিয়া আইতে কেনে? ইনো তো কুনু অসুবিধা অর না। ও আচ্ছা, আমার চাচা কিতা দূরর মানুষ নি? ই দূরর নায় বেটি। কইলাম অত দূর থাকি আইয়া। চাচাজি। হ্যাঁ? কইয়ার যে খানি রেডি করিছি, তারা লইয়া খাইলাউক্কা আইয়া। আচ্ছা, বও, বও, খাইলিমু। খানি রেডি অই গেছে, তাই নি? জি। আমিও তো কই, পেটো ভুক লাগি গেল, আমার বৌমার দেখি লড়াচড়া মিলে না। দেখছো নি? খালি কইন আমার বৌমা, আমার বৌমা। লাগে আমি যেমন কিচ্ছু না। আহা, ইতা পরে পাইমু নে। চাচাজি, আমি সকাল থাকি আপনার বৌমারে উঠিয়া কইরাম, "এরে, তাড়াতাড়ি খানি রেডি করো, তাড়াতাড়ি খানি রেডি করো।" না, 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 তাইন আইটেম বানাইতে বানাইতে 12টা আইটেম বানাইছইন, সকাল বেইল অখন 12টা বাজের। অইছে তে, বানাইমু না নি? অতদিন বাদে ভাইসাব বিদেশো আইছইন। হি দেশো তো আর দেশর ইতা খানি, ইতা রান্দা মিলে না। ঠিক কইছো বেটি। তো কিতা কিতা রানছো তারার দায়? অততার নাম আমার নিজরও মনো নাই। আউক্কা, গেলে পাইবা নে। ওই, ঠিক আছে। এরে, তে আমরা সবে মিলিয়া বুঝন পর্ব আগে শেষ করি ডাকি দিয়া। তার মানে তারাও কিতা আমরার লগে বইয়া খাইবো নি? ও, আমরা তো এক লগেউ খাই। আর খানির লাগি বেটিয়ে যে কষ্ট করের, বেটিরে থইয়া তো আমি কুনু সময় খানি মুখেও দেই না বেটা। হোয়াট? নজরুল, ইতা কিতা? ইয়া আল্লাহ ভাবি, চাচাজির অত বয়স অইছে কিন্তু ঢং ছাড়লা না। আমরা অখন খাইতাম কেনে ভাবি? আমরা তো অনেক কাম কাজ আছে, অগুনু কাম কাজ শেষ করি এর বাদে না খাইমু। আগে আপনারা খাইবা, বুঝছইন নি? ওই, আমরা অখন খাইতাম নায় তো। আমি তো আপনারারে খাওয়াইমু, ফাক্কুটা আটাইমু, গোসল গোসল করমু, বাদে ভালা লাগে তে চাইরটা খাইমু। বৌমা, ইতা কিতা কও বেটি? আমি তো চাচাজি, অনেক ঢং তামশা অইছে। অখন তারারে লইয়া আউক্কা খানির টেবিলো। আমি কত কষ্ট করি রানছি অততা। জি চাচাজি, তাড়াতাড়ি আইউক্কা, আর নাইলে আমরার ঘরো যে মেকুর আছে, মেকুরে কামড়ি দিবো। আও বেটা, খানির টেবিলো আও। তুলো না। আহা, মন খারাপ করো কেনে? বুঝো না কেনে? তারা বিদেশি মানুষ, তারার কালচার হয়তো আলাদা, আমরারে হয়তো তারা পুরাপুরি মানিয়া নিতো পারের না। তুলো না, আমার লগে তারা যেতা করিলউক, কিন্তু তুমি তো ই বাড়ির বউ, তুমার লগে ইটা করা ঠিক অইছে না। আচ্ছা, বাদ দেও, আমি তো বুঝরাম তুমার আসলে পেটো ভুক লাগছে। একটু আন্দাজ করো, তারা খাইলিলেউ আমরা দুইজনে বইয়া খাইলিমু। তুলো না, আমার পেটর ভুক মরি গেছে। বড় লোকর বাইচ্চাইন্তরে তুমি গিয়া খাওয়াও, আমি যাইরাম গিয়া। এরে, খবরদার কইলাম, একবার বারইবায় না তুমি, জাগাত খাড়াও। তুমারে যে আল্লায় কিতা দি বানাইছইন। আচ্ছা যাও, তুমি দেখো গিয়া তারা খানিত বইছে। ইয়াল্লা, দেখছো? তারা খানিত গেছে, আমার তো মনো নাই, দেখি বড় বড় দেখি কিতা কিছু লাগেনি। মনো করাইয়া দিতায় না। তুলো না, খালি তুমার লাগি কিচ্ছু মাততাম পারি না। নইলে তারারে আমি চিপিয়া দিলাম। মাইজি, ও মাইজি। কিতা বেটা, আইলাম। মাইজি গো, সকাল আও। কিতা বেটা, তুই আইছত তুই? আস্তা দিন কই আছলে, ভাত খাইলে না আইয়া? খাইমু গো মাইজি বাদে, আগে আমি খুশির খবর এখান লইয়া আইছি। এ ছোট ভাই, খুশির খবর লইয়া আইছো, কই থাকি বে? তোর ললিপপ কই আইজকু? এ ভাবি, তুই জানোস নি, আফামনির যেন বাউর নানি, ওগু আইছে লন্ডন থাকি বউরে লইয়া। আমার লাগি যত ললিপপ আনছে রে সোনা। তোরে কে কইলো বেটা, তোর লাগি ললিপপ আনছে? ইতা কি জাত মাত মাতস? তার আজগুবি খবর পাইতে তার সময় লাগেনি। এই, তোরে ইতা কে কইছে রে? আর তোরে নু কইছি বাড়িতে বাড়ি যাইতে না। মুখ বন্ধ কর, মুখ বন্ধ কর, বেয়াদব ফেরতনি কানর। কুত্তি কুত্তি। তখন মাইজি, বড় ভাইরে কিলান বেয়াদব লাখান মাতর তুই তো কার করিয়া। ও মাইজি, জানো নি? মতই ভাই আমারে কইছে লন্ডনি আইছইন। কইছে আমারে ললিপপ দিব, তুমারে শাড়ি দিব, আরো ফেসি ওগরে নানি কইছে মোবাইল টোবাইল তা দিব। পাইছো নি গো মাই তার আসল খবর? ও হুনো। ইতা পারে না রে পুত। ই মানষর বাড়ি থাকি গিয়া ললিপপ আনতে, শাড়ি আনতে, ইতা পারে না, ঠিক না ইতা না। আমি আনার কথা কইছি না তো। মতই ভাই কইছে না নি, কইছে না নি, আমরার লাগি তারা আনছে, তুমার লাগি শাড়ি, ওগর লাগি মোবাইল, আমার লাগি ললিপপ। গেলে ওগু কইছে দিলাইব। আর তুমি রে সোনা যে কিপটামি করো, 3 দিনর মাঝে আমারে টেকা পয়সা দিছো না, ললিপপ খাইছি না। ও পুত, মানষে তোরে দিত কেনে? মায়ে তোরে দিমু। দরকার লাগলে চাউল 1 কেজি বেচিয়া ললিপপ তোরে আনাইয়া দিমু। হুন ছোট ভাই, মানষর গেছে গিয়া আত পাতলে আর খোঁজাখুঁজি করলে মান সম্মান কিচ্ছু থাকে না। আর আফামনির একটা সম্মান আছে না নি? আমরা ইতা করলে আফামনির সম্মান থাকবো নি? তুই তো ঠিকউ কইছস গো ভাবি। হ্যাঁ। ঠিক আছে রে সোনা, আমরার সম্মান চাবাইতাম না। ও মাইজি, আমার নু জানা করে আফামনিরে দেখতাম আর লন্ডনিরে দেখতাম। আচ্ছা রে পুত, ঠিক আছে, আমরা একদিন সময় করি যাইমু নে হকল, গিয়া তোর আফামনিরে দেখমু, আর লন্ডনিরে দেখমু, তান বউরে দেখিয়া আইমু নে। অইছে? ও মাইজি, তুমার সব কথা মানছি। অখন আমার একটা কথা কইলাও তুমি। তুমি আমার লাগি রানছো নি, তুমার ফেসিরে খাওয়াইলাইছো সবতা। দেখছো নি আম্মা, আমি বুলে হকলতা খাইলিছি। আইছে বাড়িত আমার লগে লাগালাগি আরম্ভ করিছে, কুট্টি তালাইয়া রাখি দিমু মুরগি। আচ্ছা রে গো মাই, তুই মুখখান বন্ধ কর। তার লাখান তুই পাগল অইস না। দেখছো নি মাইজি, তোমার ফেসে কিতা কইছে, আর কুন্তা পারে না, খালি ও মুরগির কুট্টি ডর দেখায়। ওই দিন যেন আমারে হারাইছিল, 13টা গুন্ডা মারছে না কম্বলর মাঝে। ভালা অইছে, আরো, আরো মারবো, আরো। অইছে, অইছে, মুখ বন্ধ করো, যাও, দুটা করে যাও। আয়। ভাত রাখছো নি? যা, যা, বেটি, ফট করে। ভাত রাখছো নি? রাখছি, আয়। ওই দিনও খাইলাই দশটা। খাইছে না, তোরা। মতই দিলে? আসসালামু আলাইকুম। কিতা অবস্থা? ওয়ালাইকুম আসসালাম। আছো কিতা? ও, শিন্নি চাচাজি। হ্যাঁ, শিন্নি? ইতা বাদ দেওয়া। কুনু খাই খবর আছে নি বউ? হ্যাঁ? কিওর খবর রে? কুনটার কথা কইলে? বুঝলাম না। হুনলাম রে বউ, তুমার ফুয়া নজরুল ইসলাম বুলে আইছইন, দেশো তাইনর বউ লইয়া। ও হুনো, ইনো হুনার আর জিকানির কিতা? আইছে তো, তোর কিতা দরকার? না রে বা, কইয়ার, তুমার ফুয়া কিতা তুমার লাখান অইছে নি? হ্যাঁ? না কিছু নরম মনের বা? মানে? কিতা কইতে চাইরে রে গাঞ্জুড়ি মতই? লকআপ লাগাইও না রে বাজান, কইয়ার কিতা বুঝছো নি? গেলে পাউন্ড ডলার দিবো নি, টেকা পয়সা করি দিবো নি, মাল মশলা কিছু দিবো নি বাজান, কও চাই। আপাতত আমার ফুয়ার কথা কইতাম পাররাম না, তবে মনাইর আগেতে যুদি পড়স, তে লাজে কয়টা খাইবে রে মনা, ইখান কইতাম পাররাম না। ও আচ্ছা, হাছা একটা কথা কও চাই, মনাইচান কিতা তুমার আপন ভাতিজা নি না জল্লাদের বংশধর রে বউ? কেনে রে, ই হঠাৎ করি সন্দেহর কারণ কিতা আমারে কইবে নি? হিদিন দেখিলিছিল রে ও আমারে খানিত 150 টেকার গাঞ্জার নিশা, বুঝছো নি? 5 মিনিটে লাতিয়া ছুটাইলিছে রে বাজান। এ মতই, আচ্ছা, হাছা কথা ক চাই, তোরে কেনে মারছে? আমার মনাইয়ে তো আন্তাজি কেউরে মারে না রে। কথা অবশ্য ইখান ছাইরা গেছে গি রে বউ। ও নিশার চটে তুমারে গাইল দুখান মনে অয় দিলাইছলাম। অউ গেলায় কথার মুড়ো। আচ্ছা, আমারে গালিয়ানির কারণ কিতা কওয়া যাইবো নি? তুমারে নু কইলাম বা, আমারে জাগা দুই কাঠ দিতায় খেত করতাম। দিলাম অনে তো, অইলে তুই তো জাগা পাইয়া না, ধান ফলাইতে না, গাঞ্জা ফলাইবে। আর পুলিশে বুঝছত নি, কাগজে কলমে আমারে পাইয়া আমার লাড়িত কয়টা দিবো রে মনা। না রে বা, কটাইচ্ছা, দেয়া দেখো রে বা, বুঝছো নি? যুদিন খেত কামারিত লাগি যাই রে বা, ইতা সবতা বাদ দিলাইমু, ভালা অইযিমু বা। কথার মাঝে তো তোর যুক্তি আছে রে, অইলে কথায় আর কামে মিল থাকবো নি বুঝছস? ও বা, যুদিন আমারে কামো লাগাই দেও, তে মিলও পাইবায়, সবও পাইবায় রে বাজান। আচ্ছা, কথার মাঝে যুক্তি আছে, এক কাম করিস, তুই মনাইরে গিয়া আমার কথা কইস, জাগা দেখাইয়া দিবো নে। তুমার জাগা তুমি দিলাইতায় বা, ই জাগার মাঝে দলাল ধরতাম কিতার লাগি কও চাইন রে বাবা, তুমার জাগা তুমি দিতায়। কারে দলাল কইরে? ও মনাইরে নি, এরে হুন, তুই তো ভালা করি জানো, আমার সারা সম্পত্তি তার গেছে। হে যুদি ওকে কয়, তে ওকে। বুঝছি রে বউ, চুরা বাইচ্চায় তুমার মাথা খাই দিছে। যাই গি। এই, এনো খাড়া। আমারে গাইল দেওয়ায় মনাইয়ে তোরে কটা খেচিছিল কইছিলে? সাত আটটা খেচছিল বা। হ্যাঁ? সাত আটটা খেচছিল। এখন যে আমার সামনে তারে তুই গাইল দিলে, এখন তুই ক চাই তোরে কয়টা দেওয়া উচিত? ভুল অই গেছে বা, কটাইচ্ছা, মাফ করি দেওয়াটা উচিত। আচ্ছা, তে আর যা গি। তবে একটা কথা হুনিয়া যা। এ রে, ভুলেও কুনুদিন জানি মানষর সামনে অথবা আফরকে গাইল দিবে না, যা। না রে বাজান, গাইল দিতাম না। যাও, নাইলে মানে তুমি বাড়ি খারাপ মানুষ। কিতা অইলো? ডাক দেও তো তুমার ভাইরে। গো, খারাপ। এ মনাই কই রে? জি ভাইসাব। এ তোর বউরে লইয়া আয় চাই। ভাইসাব ডাকছইন নি? বও। দরকার নি ভাইসাব? এই, তুমরা কুনদিন যাইবা ইখান থাকি? হ্যাঁ? ভাইসাব, আমরা কই যাইতাম? আমরা তো অখানো থাকি। ইনো থাকো মানে? তোর কিতা বাড়িঘর নাই? বাড়িঘর পাইতা কই? বাপ মরার আগে নু কইলা সবতা বেচিয়া গেছইন গি। ইরে ভাবি, আমার মরা আব্বারে লইয়া ইলা কথাবার্তা কইন না। আমার খুব বাদ লাগে। কিতা কইলে তুই? আমরার মুখর উপরে তর্ক কর। ইয়ে ভাইসাব, তুমিও দেখি ভাবির পাশ টানিয়া কুদা মারো আমারে। তুমি মাতিও না, মাতিও না। ভাইসাব, আমরা তো আইজ কয়েক বছর ধরি অউ বাড়িত থাকরাম। আপনারা আইছইন, আপনারার যুদি কুনু অসুবিধা অয়, আমরা যাইমু গি নে ভাইসাব, কউক্কা। যাইমু গি নে নাই, পরিষ্কার কথা, তুমরা যাইতায় গি। ভাইসাব, তুমি আমার বড়, তুমি আমারে অনেকতা কইতায় পারো, কিন্তু ভাইসাব, তুমার বউর সামনে, আমার বউর সামনে, ইলা আমারে ছোট করি কথাবার্তা কইতায় পারো না ভাইসাব। তুমার কুনু কথা কইতে অইলে আমারে তুমি আগলা নিয়া কইলায় না কেনে? তার আবার মান সম্মান। বিয়া করিয়া চাচার বাড়িত থাকরায় বউ লইয়া, আবার আইছইন মান সম্মান দেখানি। এরে হুনো, তুমি ঠিকউ কইছো। বউ লইয়া থাকার তার জাগা আছে, আবার লম্বা লম্বা মাত মাতে। ভাইসাব, আমার বড় ভাই নাই ভাইসাব। আমি তুমারে চাচার ঘরর ভাই মনে করি, সব সময় মনে করতাম আমার নিজর মার পেটর ভাই তুমি। কিন্তু ভাইসাব, ইলা কথাবার্তা আমারে কওয়া ঠিক অইছে? তুমার ভালা লাগে না আমারে ভাইসাব, তুমি আমারে আলাদা নিয়া কইতায় পারতায়। যে তোর বউ লইয়া তুই যাগি আমার বাড়ি ছাড়ি, আমার বাড়ি ছাড়িয়া যাগি। যাইমুগি ভাইসাব, তোমার বাড়িত থাকতাম না, থাকতাম না ভাইসাব। ও ঠিক আছে, ইলান বেজ্জত অওয়ার পরে ই বাড়িত আর থাকবো কিনা সন্দেহ আছে। ঠিকউ কইছো, ইতারে দেখলে আমার খালি গুসা উঠে। সহ্য অইবো কিলান তে, ই বাড়ি তনে বারইবার আগে ইতারে বার করা লাগবো, অখন মাথাত রাখো। তে তুমি চিন্তা করিও না, আমরা যাওয়ার আগে ব্যবস্থা করমু নে। হ্যাঁ? শুনো না, মন খারাপ করি দেখি বই রইলায়। কিতা অইছে? ভাইসাবে তো ঠিক কথাউ কইছইন। আমার বাড়ি ঘর কিচ্ছু নাই। আমি তুমারে লইয়া কই যাই? মাইনষর অতা কথাবার্তা তো সহ্য করি থাকতে অইবো। আচ্ছা, তুমি অত চিন্তা করিও না। আর কিছু না থাকউক, আমার মার তো এখান ভাঙ্গা ঘর আছে, দরকার লাগলে অনো যাইমুগি আমরা। তুলনা, তুমি ইতা কিতা মাতো? আমার চাচাজিয়ে অত মায়া করইন আমারে তুমারে, তানরে ফালাই কিলান যাই? যতদিন আমার চাচাজি আছইন দুনিয়াত বাঁচিয়া, আমি বাড়ি ছাড়িয়া যাইতাম না। যততা কউক্কা ভাইসাবে আমারে। বুঝছি তো, আমিও তো চাই না যে চাচাজিরে ছাড়িয়া আমরা যাইতামগি, কিন্তু ইতা অপমান কতদিন সহ্য করবায়? প্রত্যেকটা মানুষর তো আত্মসম্মান আছে। আহা, তুলনা, তুমি বুঝো না কেনে? ভাইসাব আমার বড়, তাইন দুই এক কথা আমারে কইতা পারইন, আমি তান হুরু ভাই, বুঝছো নি? আমারে শাসনও করতা পারইন। কিন্তু তুলনা, আমি একটা জিনিস বুঝলাম না, কিতার লাগি আমার ভাইসাবে আমার লগে ই দুর্ব্যবহার কররা? আমি তো ইলান কুনু ভুল করছি না, তাইন যে আমারে কুদাইতা। অখানও বুঝরায় না নি? তারার মনে মনে চাচাজিয়ে হয়তো আমরারে একটু বেশি মায়া করিলাইন, চাচাজি আমরার উপরে বেশি নির্ভর করইন, আমরা চাচাজির বেশি টেক কেয়ার করিলাই। অত তারার মনো হিংসা আইছে যে তারার ফুয়া ফুড়ি তাইনর নিজর, আমরা ভাতিজা, ভাতিজার বউ অইয়াও তারার লাখান অত জাগা কিলা দখল করলাম তাইনর মনো। অতার লাগি তারা ইতা কররা। না, ইখানও ঠিক। আজকে ভাইসাবে যেতা কথাবার্তা কইছইন, ইতা কথাবার্তা হুনিয়া ই বাড়িত আর থাকা যায় না। অখন তো ইলা চাচাজিও বাড়িত নাই, ইলান তো যাইতা পারতাম না। তুলনা, চাচাজি বাড়িত থাকউক্কা, আইলে চাচাজিরে কইয়া ই বাড়ি ছাড়িয়া যাইমুগি নে। না, না, তুমি চাচাজিরে কিচ্ছু কইবায় না, তাইন তো খুব কষ্ট পাইবা। তুমার যদি যাইবার অয় ই বাড়ি ছাড়িয়া, তুমি তুমার, মানে, আমরার কুনু অসুবিধা দেখাইবায়, দেখাই আমরা যাইমুগি। না গো তুলনা, ইলান আমি যাইতা পারতাম না। কারণ অইছে গি, আমার চাচাজি আমারে নিজর জান থাকি বেশি ভালা পাইন, বেশি মায়া করইন তুমারে আর আমারে। আর ইলান চাচাজিরে যদি অন্য কিচ্ছু কইয়া যদি যাইগি, আমার চাচাজি কইবা আমি তান লগে হারামি করছি, আমি বেইমানি করিয়া গেছি। অয়, লাগলে তুমি বেইমানি করিয়া যাইবায়, তুমি বেইমান অইয়া যাইবায়। দেখো, আমি কুনুদিন চাচাজির কুনু অযত্ন অইতে দিছি না, চাচাজিরে কুনু কষ্ট পাইতা দিছি না। তুমি যদি হাছা কথা কইয়া যাও, চাচাজি মনো কষ্ট লইয়া আমরারে বিদায় দিবা, তুমি বেইমানি করিয়াউ যাইবায়। তুলনা, ও তুলনা, তুমি কেনে ইলা অইলা? বেটি মানুষর ভিতরে আমি দেখছি, অনেক বেটিন্তর ভিতরে অনেক হিংসা থাকে, জিদ থাকে, একজনে আরকজনরে দেখতে পারে না। কিন্তু তুমার ভিতরে অত মায়া কেনে মানষর লাগি? তুমি কেনে অত সহজ সরল অইলায়? কারণ আমি জানি, আমি বুঝি, আমার বাপ নাই তো। চাচাজিরে আমি আমার বাপর জাগাত বওয়াইছি। তাইন তো তুমার আপন চাচা, তুমার বাপর সমান, আমারও তো তাইন বাপর সমান। আসলে একটা কথা জানো নি তুলনা, ই দুনিয়ার মাঝে যত ভালা মানুষ অকল আছে, আমার আল্লায় তারার লাগি কষ্ট পরীক্ষা অকল রাখইন দিয়া, বন্দারে আর বান্দিরে কষ্ট দিয়া পরীক্ষা করইন। অউ তো বুঝিলিছো, অউ তো অইলো। হুনো, আমরা যদি এখান থাকি ই বাড়িটা ছাড়িয়া যাওয়াগি লাগে, চাচাজিরে আমরা এমন কিছু কইমু যাতে চাচাজিয়ে মনো করইন আমরার কুনু সমস্যার লাগি আমরা ছাড়িয়া যাইরামগি। ইখান যেন চাচাজিয়ে না বুঝইন যে তান ফুয়া ফুড়িন্তে আমরারে কষ্ট দিছে করি আমরা বাড়ি ছাড়িয়া যাইরামগি, নাইলে চাচাজিয়ে খুব দুঃখ পাইবা। তুলনা, রক্তে মানষে মানুষ, সব মানুষর রাগ আছে, আমারও রাগ আছে। তারার মাত হুনিয়া এক সময় ইচ্ছা করে তারারে বাড়িয়ে ফালাইয়া থইয়া যাইতাম, কিন্তু পারি না। পারি না কারণ অইছে গি, আমার চাচাজি আমারে খুব বেশি মায়া করে, অতার লাগি পারি না তুলনা। আমি তো তুমার অউ জিনিসটাউ বুঝাইতাম চাইলাম, চাচাজিয়ে তো আমরারে খুব বেশি মায়া করইন, আমরারে চাচাজিয়ে তো কুনুদিন দুঃখ দিছইন না। না। তে আমরা তান ফুয়া ফুড়ির কারণে তানরে কিলা দুঃখ দিমু? দেখো, চাচাজির কত যত্ন আমরা করি। আমি একটা জিনিস যদি আতো করি না বানাইয়া চাচাজিরে দেই, চাচাজিয়ে খাইন না পর্যন্ত, ই চাচাজিরে দুখ দিয়া আমরা কিলা যাইমু কও চাইন? ও বক্ত উত্তর, তুমারে সবসময় চাচাজিয়ে ডাকইন। আল্লাহ, যে রইদ উঠছে। ও মনাই, মনাই রে, বৌমা কই বেটি? ও মনাই। কিতা বা? ই অত চিল্লাইলায়? চিল্লাইলাম কই? মনাইরে ডাকরাম আর তার বউরে। আচ্ছা আব্বা, কউক্কা চাইন, আপনার কিতা আমরারে চউখো লাগে না নি? খালি মনাই আর মনাইর বউরে খালি ডাকইন কিতার লাগি? হ্যাঁ? কিলা মাতো রে বেটি বৌমা? তে কিলা মাততা? তুমি এমন ভাব ধরো, যেমন লাগে তারা তুমার ফুয়া আর ফুয়ার বউ, আমরা তুমার কুন্তাউ নায়। ও হুনো চাই, তুমরা আমার কিচ্ছু নায়, আমি কিতা কইলাম নি? তুই যেলা আমার ফুয়া, মনে অয় তো আমার আর এক ফুয়া নাই। হুনো আব্বা, তুমার ইতা ড্রামা বন্ধ করো, আমার আর সহ্য অর না। হুনউক্কা আব্বা, আপনার কিচ্ছু দরকার অইলে আমারে কইতা, আপনার ফুয়ারে কইতা, আপনার ফুয়া আছইন, আমি আছি। আপনে আমরারে না কইয়া তারারে খালি ডাকইন, ইটা কিলান অইবো? ও আচ্ছা, অখান নি। মনাই আর তার বউরে ডাকিলে হিংসা লাগে, নায় নি? আব্বা, ইনো হিংসার প্রশ্ন নায় বা। আমরা যখন আছি, তে তারার আর দরকার কিতা? ও আচ্ছা, তে এক কাম করো, মনাইরে আর মনাইর বউরে যে কামে ডাকছি না নি, তুমি তাইন অউ কাম খানাই করিলাও। তুমি যাও চাইন খুদ গরুর ঘাস কাটিয়া গরুরে ঘাস দেও, আর তুমি যাও চাইন গো মাই বাথরুমটা ধুইয়া না নি আমার গোসলর পানি রেডি করো। হোয়াট? থু, ছি, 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 আব্বা, আপনে ইতা কিতা কইরা? আমি বাথরুম ধুইতাম? দূর হ, আব্বায় আমরার লগে মজা কররা। আমি কিলা গরুর ঘাস কাটমু? ও, পারতায় নায়, পারতায় নায় যখন, সব কামো নাক গলাইও না, বুঝছো নি? চলো তুমার মতো, যেদিন উষ্টা খাইয়া পড়বায়, ইদিন ধররা মানুষ পাইতায় নায়। কটাই মিয়া উষ্টা খাওয়ার মতো কাম করইন না বেটা, যা করইন বুঝি শুনি করইন। আব্বা, একটা কথা আপনারে জিকাইতাম পারি নি? এনে পারতায় না, আর কুনু কথা বাকি রইছে নি বেটি? আব্বা, দলিল ইতা কিতা করছইন? ও, বালা কথা মনো করছো। ও আব্বা, জাগার দলিল পত্র ইতা কিতা করতো, কুনানো? আছে বেটা, তুমার দরকার নি? দরকার বলতে আমি জানতাম পারি না নি বা, দলিল ইগুন কই? তা জানতায় পারো, ই অধিকার তুমার আছে। তো কিতা করতায়? আইজ দেখিলিতায় দলিল? দেখতাম কইলাম নি বা, জানার লাগি কইলাম। এরে হুনো, এক উছিলায় দলিল অগুন আনিলাও। আচ্ছা দেখি, দলিল অখান দেখাও চাই। আচ্ছা, তুমরা করো, আমি আই। অউ অইছে, সব দলিল লইয়া আমরা লন্ডন যাইমুগি। আমি আসলে লইলাম। আব্বায় নি সবটা মনাইর নামে লেখিয়া দেয়। অত সুজা নায়। খুদ লয় যা মান সম্মান আর কিছু না। ও তুলনা, তুলনা গো। ও ভাই, আয় চাই। ও তুলনা। ফোন দাও না, আমি ডাক দে। ও দুলাই। আফানি। আফজল, আম্মা। ইয়া আল্লাহ, আম্মা আইছে নি? আসসালামু আলাইকুম আম্মা, ভালা আছইন নি? সালাম আলাইকুম, ভালা আছি। ইয়া আল্লাহ, কিতা রে আফজল? দূর, দূর, ভালা আছি, তুই ভালা আছিস? ভালা আছইন নি? ইয়া আল্লাহ, পপি, কিতা কররায়? ওই যে সারো, তে বাইরে ফোন সারো। ভালা আছইন নি বইন? ভালা আছি। ও তুলনা, হুনলাম তোর বাপ বুলে দেশো আইছইন, হাছা নি? ওই আম্মা, তুমরারে কে কইলো? মুই বলেছি, মোরে মতইয়ে রাস্তাত পাইয়া কইছে লন্ডনি আইছইন, আমারে ললিপপ দিবা। ইয়াল্লা, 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 আস্তে আস্তে, তোর ললিপপ দুই প্যাকেট লাগে বাইয়ে দিমুনে, বুঝছস নি? তুই লন্ডনিরে চাইছ ইতা কইবি, হি? তোরে কিতা কইছি? তানু বুঝতে না কইছি। ও, মনো আছে। আচ্ছা, অইছে, অইছে, ইতা বাদ দেও। আফজল, দেখিস, আফামনি গুসা করমু, কষ্ট পাইমু, ইলা কিচ্ছু খবরদার মাতবে না। ওই, ওই। আম্মা, ঘরো আইয়া এবলা বইতায়। না গো মাই, বইতাম না। ঘরো বউত কাম থইয়া আইছি, যাওয়া কি লাগবো? ও বেটা, লন্ডনি বাড়িত নি? ওই, বাড়িত আছে। তুমি যে না আইছো, খাওয়া দাওয়া করিয়া যাইবা রে। এ মনাই, এরা কারা? মনে হয় গাঁওর হকির উকির অইবা, সাহায্য লাগি আইছো। জি না, জি না, ভাবি, ভুল মাতরা। আমি পরিচয় করিয়া দেই, ভাইসাব, ভাবি, অইলা গি আমার শাশুড়ি, বুঝছইন নি? আর অউ আমার হালা, আর অইলা গি আমার হালি। কিতা রে মনাই, আস্তা গুষ্টি আনিলিছত না কিতা? তে কিতা মাতইন বা পুতরা বেটা? আমরা তো আপনারে দেখাত আইছি। এই বেটি, মুখ বন্ধ কর, ইখান লন্ডনি বাড়ি, দেশা মাইনষর ঢুকা নিষেধ। ভাইসাব, আপনে কিন্তু অতিরিক্ত করিলিরা। আমার মা, ভাই, বইন, তারারে অপমান করার আপনার কুনু অধিকার নাই। হুনরায় নি তাইর মাত, কি বুলি ফুটছে তাইর মুখো। এ ফাউনি, ইতা তো শয়তান কেনে? ও শয়তান অকল দেখার লাগি আইছি নি তোর বাড়ি? ছোট ভাই, মুখ বন্ধ। এ কিতা কইলে রে আরুয়া? খবরদার ভাইসাব, মুখ চালাইরায় তুমি সহ্য করিলিতাম, কিন্তু আত চালানির চেষ্টা করবায় না। আমারও আত আছে। কিতা কইলে রে? তুই আমারে মারবে না কিতা? এই মুহূর্তে ওই ছোট লোক অকলতরে বাড়ি থাকি বার কইরা দে। ভাইসাব, বউত সময় ধরি সহ্য করছি, আর না। আমার মা, ভাই, বইন আমারে দেখার লাগি ই বাড়িত আইছইন না, আপনারে আর আপনার বউরে দেখার লাগি আইছলা। আর আপনে তারারে অলা অপমান কররা। কান্দিস না গো মাই। ও বাবা, আমরা যাইমুগি রে বা, আমরারে খেদাইয়া দেওয়া লাগতো নায়। কিতা কইন আম্মা আপনে ইতা কি? আপনে তো আমরারে দেখাত আইছইন না, তারারে দেখাত আইছইন। চাচাজি বাড়িত থাউক্কা, এর বাদে আপনে যাইবা। হুনরায় নি, হে তো রীতিমতো আমরারে হুমকি দের। আফা, ইখান তোর বাড়ি মনো করি আইছলাম, কিন্তু ইখান জানতাম না কয়েকটা অমানুষ যে তোর বাড়িত থাকইন। আম্মা, চলো। ওই গো মাই, আইও রে পুত, আমরা যাই গিয়া। আম্মা, আম্মা, হুনিয়া লউক্কা, আম্মা। দেখো চাইন। কিতা হুনতাম আম্মায়? অনেক সহ্য করছি আমি, খালি তুমার মুখের বাদি চাইয়া। আমি কুনুদিন ভাবছি না আমার মা, ভাই, বইন অউ বাড়ি থাকি অলা অপমানিত অইয়া ফিরিয়া যাইবা। আমি কিন্তু অনেক ছাড় দিছি, আমি আর ছাড় দিতাম না। তুলো না, তুলো না, আমার কথা তো নিয়া যাও। তুলো না রে, খাড়াও। ও বিয়াই, তুমি কই থাকি আই? না বিয়াই, গেছলাম আপনার বাড়িত, আপনার ফুয়ার আর বৌমারে দেখাত। গেলা যখন তে আইলা কেনে, তারা কিতা বাড়িত নায়নি? তারা বাড়িত আছইন তালই সাব। অইলে অইলে? কিতা অইছে বেটি জিয়ারি? কুনু সমস্যা নি? জি না বিয়াই, বাড়ি একলা থইয়া আইছি তো, অউ যাইয়ার গিয়া। ও হুনো, বাড়িত কিতাও আছে, আর শুরু বানি তো কিতা। আউকা, বিকালে যাইবানে। না রে বাবা, আমরার বাড়িত কুন্তা না থাকলেও আমরা মানুষ থাকি। ইতা কিতা কস বেটা? আমি তো আমার বিয়াইনর লগে ঢং করছি। আফজল, মুখখান বন্ধ কর, আট। বিয়াইন খাড়াউক্কা, ইলা যাইবাগি কিলা? কুনু সমস্যা নি? আপনে ইতা হুনিয়া কিতা করতা তালই সাব? বাদ দিলাউক্কা। কিলা বাদ দিলাইতাম বেটি? নিশ্চয় কুন্তা অইছে। কিতা বেটা আফজল? তুমাতান বাড়িত রে বাবা, অমানুষ দুইটা থাকইন। আফজল, মুখ বন্ধ কর। বিয়াই, ইগুর কথা কিচ্ছু মনো করবা না। না বিয়াই, আপনার ফুয়া আফজলে যা কইছে, একবারে ঠিকউ কইছে। আমার ফুয়া আর ফুয়ার বউ দুইটাউ অমানুষ। আচ্ছা, ও বিয়াই, কইবানি, কিতা অইছে? আপনার হুনবার কাম নাই তালই সাব, আপনার কষ্ট লাগবো। ও আম্মা, আটো। আহা, ইলা যাইবাগি কিলা বেটি? আমারে বিষয়টা বুঝতে দিতে। আর কিতা বুঝতা বিয়াই? আপনার ফুয়ায় আমরারে ঘরো ঢুকবার দিছে না, বার করি দিছে ঘর থাকি। আমরারে অপমান করিয়া বার করিয়া দিছে। আমরা তো তারারে খালি দেখাত গেছলাম রে বাবা, তুমার বাড়িত খাওয়াত আর ফিন্দাত গেছলাম না। আমি বুঝছি রে বাবা, আর কওয়া লাগতো নায়। ও বিয়াই, আমার ফুয়ার পক্ষ থাকি আমি মাফ চাইরাম রে গো বইন, ইখানতা বাদ দিলাও। আপনে মাফ চাইতা কেনে বিয়াই? আপনে তো কুনু দুষ করছইন না। তবে কথা দিলাম, আর যেদিন আইবা, পুরা সম্মান লইয়া আইবা, অউ কইলাম। ও বিয়াই, বিয়াই। অইছে গো মাই, আর ডাকিও না, আটো। তারা দেখা তা করো গো মাইজি, আইও আমরা যাই। আর না, বউত সহ্য করছি। আর না, মানুষর কিতা বাড়িঘর যার নাই, কিতা থাকে না? মানুষ তো গাছতলাত ঝুপড়া বানাইয়া থাকে। কেনে অপমান সহ্য করতাম? যাইমুগি বাড়ি থাকি, যাইমুগি আমি। তুলো না, কিতা করো তুমি? কিতা করতাম আমি? কিতা করতাম? কাপড় চোপড় পরি যাইতামগি। হ্যাঁ? যাইতামগি। কই যাইতায় তুমি? কই যাইতাম জানি না। যে বাড়িত আমার মা, ভাই বোনের সম্মান মিলে না, ই বাড়িত থাকি আমি কিতা করতাম? বুঝছি, তুলো না, আমার একটা কথা হুনো। তুমিউ তো আমারে কইছো বারবার, আমি চাইছিলাম যাইতামগি তুমারে লইয়া। তুমিউ তো আমারে উঠিয়া কইছো, না চাচারে তুমি ইলান একলা থইয়া যাইও না, একলা থইয়া যাইও না। আজকে চাচাজি নাই বাড়িত, আমরা ইলান কিলা যাইমুগি? আইজ যদি তুমার আম্মা আইয়া অলা বেইজ্জতি এই বাড়ি থাকি বার অইয়া যাইতা, তুমি পারলায় নি সহ্য করতায়? তুমি তো ঘর দুয়ার ভাঙ্গিলায় নে। আমি তো সহ্য করি বইতাছি, আমি খালি চুপচাপ বার অইয়া যাইতামগি চাইরাম। আমি তো কিচ্ছু কইছি না। না তুলো না, তুমি ইলান কইও না। তুমার আম্মা আর আমার আম্মা আলাদা কিচ্ছু নায়। মা তো মাউ, কিন্তু একটা কথা হুনো, খালি চাচাজি বাড়িত নাই, নাইলে দেখলায় অনে কিতা করলাম অনে। হে যতটা মারছে, আমার খুব কষ্ট লাগছে, কিন্তু আমিও পারি তার আত ভাঙতাম, কিন্তু ভাঙছি না। কারণ অইছে গি, আমার চাচাজি আমারে জান দিয়া মায়া করইন। যদি উঠিয়া কইলায়, মনাই, আমি তো বাড়িত আইলে ই বিচারটা করিয়া দিলাম অনে। তে আমি কিতা করতাম তুমি কও না? আমি আর কত সহ্য করতাম? দিনের পর দিন তারা আমারে অপমান করছে, আমি মানিয়া নিছিগি। তুমারে অপমান করছে, আমি মানিয়া নিছিগি। আমার মা বইনে কিতা দুষ করছিল, আমার আলম ভাইয়ে কিতা দুষ করছিল? তুলো না, তুমি ইলান কান্দিও না। তুমি ইলান কান্দিলে আমার অনেক কষ্ট অয় তুলো না। আজকে চাচাজি আউক, চাচাজি আইলে ই বাড়ি ছাড়িয়া যাইমুগি। ই বাড়িত আর এক সেকেন্ডও থাকতাম না। ঠিক আছে, কিন্তু আমি তুমারে এখনো কইয়া থইরাম একটা কথা। চাচাজি আউক, আমরা যাইমুগি ঠিকউ, কিন্তু চাচাজিরে তুমি সত্যি কথাটা কইও না। হ্যাঁ? চাচাজিরে কইবায়, আমরার কুনু সমস্যার লাগি আমরা যাইতামগি। তুলো না, তুমারে আল্লায় কিতা দি বানাইছইন? তুমার রাগ গুছায়, তারপরে তুমি ধরিলাও। খালি উঠিয়া কও, চাচাজিরে কুনু কিচ্ছু হুনাইও না, আমরার দুষ দেখাইয়া বাড়িত থাকি যাইমুগি। হ্যাঁ? তুমারে কতদিন কইছি না, চাচাজিরে আমি দুঃখ দিতাম পারি না। আমি তানরে বাপর লাখান দেখি, তানরে আমি কিলা দুখ দিমু? এরলাগি রাগ গুছা আমার থাকে না তান উপরে। বুঝছি। কিতা রে, তুমরা এখনো গেছো না? হ্যাঁ? হ্যাঁ, ভাইসাব, ইতা কিতা মাতো তুমি? আমরা কই যিতাম? ইয়া আল্লাহ, তোর হায়া শরম নাই নি? কতবার কইলাম তোর বউ লইয়া বারইয়া যাইতে, তেবো দেখি বারইয়া যাস না। ও বইন, আমরা এখনো গেলামগি নে। আমরাও সিদ্ধান্ত নিছি যে আমরাও বাড়ি থাকি বারইয়া যাইমুগি। খালি চাচাজির লাগি বার চাইরাম, চাচাজি খালি বাড়িত আউক্কা। তুমরা খালি চাচাজি মারাও কিতা? আমি যেন কতবার তুমরারে কইলাম বাড়ি থাকি যাইতায়, যাও না কেনে? ভাইসাব! বাহ, ভাইসাব, আমরারে খালি একটু সময় দেউক্কা ভাইসাব। আমরা যাইমুগি, আমরা যাইমুগি। খালি চাচাজিরে একটু কইয়া যাইতাম করি বার চাইরাম ভাইসাব, একটু সময় দিলাউক্কা। এ চোখ রাখ দা। দেখি তুমি একবার হরো চাই। হ্যাঁ? ভাইসাব, ভাইসাব, অউ কিতা কররা আপনে? আপনে তার লগে হাত লাগি গেলা। ও বা, ভাইসাব, আমরা অখনো যাইতামগি। আমরা ভাইসাব, আটো। কামটা কিন্তু বালা করছো না। আটো। যাও, যাও, বারো করতে না। হ্যাঁ? বারা। মনাই, বৌমা, তোমরা যাও গো। চাচাজি, ও তুলনার আম্মার শরীর খুব বেশি খারাপ, আমার হরিজির। ও তারা বাড়ি যাইরাম আমি। কিতা অইছে তোমার? তোমার মার শরীর খারাপ নাই? ও আচ্ছা, আচ্ছা, আচ্ছা। বাবা মনাই, তোর সেবা বাঁচাইতে লাগের তুই মিছা মাতরে। ও ঠিক, তুমি কোথায়? কিতা অইছে? মানে, আসলে চাচাজি। হুনো বেটি, জীবনে চাচার লগে মিছা মাতছো না। আইজও মাততায় নায় আশা করো। আব্বা, তারা যখন এক মুখে যাইতো চার, তে আপনেও তো জেরা কররা। ওই, তাইর মার শরীর খারাপ, ইখানো হাছা মিছার কিতা আছে? আছে, কারণ আমি স্পষ্ট বুঝতাম পারলাম, দুইওটায় মিছা মাতরা। হায় রে বা চাচাজি, অতটা প্রশ্ন করইন না জানো। আমার এক দরকার, তাইরে লইয়া তাইর বাপর বাড়ি যাওয়াউ লাগবো। চাচাজি, আমরা বউত দিন আপনার অউ বাড়িখানো আছলাম, জানি না কতখান আপনার সেবা করতাম পারছি। অইলে যুদি আমরার কুনু ভুল ভ্রান্তি অইয়া থাকে, আমরারে আপনে মাফ করি দিলাইবা। আটো গো। এই, খাড়া বেটি। তোমার মারে আমি অউ মাত্র পাইয়া আইছি। তাইন যে সুস্থ, নিজর চউখে দেখছি। তারা অনো আইছলা বা, অসুস্থ কইয়া গেলাগি, বইলা না। খবরদার কইলাম নজরুল, কুনু মিছা মাত মাতবে না। বিয়াইন বাড়ি থাকি বারইয়া গেছইন, তানরে অসুস্থ তুমরা বানাইছো। চাচাজি, কাম নাই চাচা, বাদ দিলাউক্কা। আমরা ই বাড়ি থাকি বারইয়া গেলেগি তো আর কুনু সমস্যাও থাকে না। আহা, খাড়া বেটি, তুমরা একলা নায়, যুদি বারইয়া যাওয়া লাগে, আমিও তুমরার লগে বারইয়া যাইমু। তুমি কই যাইবা বাড়ি ঘর ছাড়িয়া? গেলে তারা যাইবো। কেনে তারা যাইতো? ই বাড়িত তোর যেলা অধিকার আছে, মনাইরও সমান অধিকার আছে। চাচাজি। ওই বেটা, আমি বউত আগেউ মনিরর লগে মাতিয়া দলিল রেডি করিয়া রাখছি, সমান বাটে। অউ দেখো। কিতা আছে দলিলো লেখা? খবরদার কইলাম, আমরা বাপ বেটায় মাতরাম, তুমি এমন সর্দার কই থাকি আইলায় গো? আব্বা! এই, হারামজাদা কুনানো, এই, তুই কিতা মনো কররে? তুই মনো কররে নি কটাই মিয়া তোর লাখান স্বার্থপর? চাচাজি, ইতা কিতা করলা? আপনে ভাইসাবরে মারি দিলা। একটা অমানুষরে মারছি বেটি। হুন বেটা নজরুল, মনাই অইলো গি আমার আপন ভাতিজা। যদিও তার বাপে সম্পদ নষ্ট করছে, ইতা এখানো থাকতে, তার বাদেও যে অবশিষ্ট সম্পদ আছে, অগুন্তরে আমি সমান ভাগে ভাগ করি দিছি। ইটা তুমার কেমন ইনসাফ, আব্বা? এই ইনসাফ তুকাইরে তুই, তোর ইনসাফ কই আছিল? যেদিন বিয়া করিয়া বউরে লইয়া লন্ডন গেছলে গি, তখন বুড়া বাপ কার গেছে থাকতো আছিল? ও পুত, ও বাজান, তুমরা তো 2 সপ্তাহ বাদে আরবার যাইবায় গি। ও মনাই আর বৌমারে আনিয়া রাখছি, যাতে মরবার সময় মুখে ফুটা পানি দেয়। ও চাচাজি, আর বাদ দিলাউক্কা। আপনে অতটা মাতরা কেনে? আপনার নু শরীর খারাপ করিলিবো। আর কিতাও সুস্থ থাকমু বেটি। হুন বেটা, অউ দুইও বাইচ্চা যুদি আমার কান্দাত না থাকতো, তে বউত আগেউ বাবা পড়িয়া মরি রইতাম। দেশো আইয়া বাবারে পাইলায় না। আমি তারার বাপ নায়, কিন্তু তারা বাপরেও মানষে মনো কয় অতখান আদর যত্ন করে না। আমারে যেলা তারা রাখছে, আর আইজ তারে তুই বার করিয়া দিলাইলে। আব্বা, আমরার ভুল অইগেছে, আমি আসলে তারারে বুঝতাম পারছি না। আব্বা, আমরার ভুল অইগেছে, আমরা বুঝতাম পারছি না, আমরারে মাফ করিয়া দিলাইবা। আর বইন গো, তুমিও কিচ্ছু মনো করিও না, আমরারে মাফ করিয়া দিলাইও, আমরা আসলে বুঝছিলাম না, ভুল করিলাইছি। না ভাবি, আমরার গেছে কেনে মাফ চাইতা? আপনারা যে আপনারার ভুল বুঝতা পারছইন, অখানউ বেশি। আপনারারে কইরাম, স্বার্থ তুকাইবা না, কাজ করিয়া যাইবা। যারা স্বার্থ তুকায় না,